공연했습니다. 촬영 가능합니다. 인사드리겠습니다. 저는 뮤지컬 겨울나그네에서 오라면 오고 가라면 가는 외로움을 담당하고 있는 허버트 역의 진상현입니다. 이제 2023년이 몇 시간 채 남지 않았습니다. 2023년의 마지막 날을 저희와 함께 해주셔서 진심으로 감사드립니다. 모든 관객분들에게 감사드리는 마음으로 새해 인사를 드리고자 이러한 자리를 마련했습니다. 그럼 오늘의 출연진 분들의 짧은 인사를 들어보도록 하겠습니다. 먼저 뮤지컬 겨울나그네에서 눈물 버튼을 담당하고 계신 아버지 역의 서영주 배우님. 네, 안녕하세요. 아버지 역을 맡은 배우 서영주입니다. 네, 2023년도 마지막 날까지 저희 뮤지컬 겨울나그네 공연장을 찾아와 주셔서 정말로 진심으로 감사드립니다. 네, 이제 2023년 잘 보내고 2024년에 정말 좋은 일들 많이 생기실 겁니다. 왜냐하면 여러분들은 좋은 사람들이니까요. 감사합니다. 해피 뉴 이어 새해 복 많이 받으세요. 네, 다음으로 뮤지컬 겨울나그네에서 검정 의상 벨벳을 책임지고 있는 로라 역의 오신영 배우님. 네, 안녕하세요. 저는 블랙과 대바지 역할을 맡고 있는 로라 오진영입니다. 이렇게 마지막 날 저희와 함께 해주셔서 진심으로 감사드리고요. 블랙처럼 어두운 기운은 우리 나이아가라에게 맡겨주시고 2024년은 밝은 한 해가 되셨으면 좋겠습니다. 감사합니다. 네, 다음으로 뮤지컬 겨울나그네에서 빨간 의상을 맡고 있는 제니 역의 민선혜 배우님. 네, 여러분 2023년의 마지막 날 같이 함께 이 시간을 함께 보낼 수 있어서 너무 감사합니다. 새해에는 우리 가까이 있는 것들을 더 소중하게 여기면서 살며 서로 사랑하면서 또 웃는 그런 기쁜 행복한 한 해가 되었으면 좋겠습니다. 새해 복 많이 받으세요. 다음으로 뮤지컬 겨울나그네에서 도가니를 담당하고 계신 현태역의 진진 배우님. 네, 안녕하세요. 현태 역을 맡은 진진입니다. 일단 2023년에 이렇게 마지막 날에 저희와 함께 해주셔서 진심으로 너무 감사드리고요. 관객 여러분 그리고 우리 겨울나그네 가족들 덕분에 진심으로 따뜻한 마무리가 될 수 있어서 너무 영광스럽게 생각하고 새해 복 많이 받으세요! 다음으로 뮤지컬 겨울나그네에서 청아함을 담당하고 계신 다역의 임예진 배우님. 올 한 해 너무 고생 많이 하셨고요. 다가오는 2024년도 행복한 일들만 가득하시길 바라겠습니다. 감사합니다. 자, 마지막으로 뮤지컬 겨울나그네에서 미소년을 담당하고 계신 민우 역의 MJ 배우님. 네, 안녕하세요. MJU? 엠민우입니다. 네, 일단 2023년 다들 너무 한 해 동안 고생하셨고요. 힘든 일, 슬픈 일들 다 내려놓고 24년에는 새로운 마음으로 행복하게 시작하셨으면 좋겠습니다. 이렇게 뜻깊은 날 함께 해주셔서 진심으로 너무너무 감사드리고 다들 새해 복 많이 받으세요. 사랑합니다. 예, 2024년 2월 25일까지 이곳 한전아트센터에서 공연되니 많은 응원과 관심 부탁드리겠습니다. 마지막으로 단체 인사드리며 무대 인사 마무리하도록 하겠습니다. 자, 우리 준비됐죠? 예. 자, 여러분!